ఇది కొల్లేరు వైల్డ్ లైఫ్ శాంచురీ. అంటే మేజర్గా కొల్లేరుకి ఇంకా కొంచెం డిస్టెన్స్లో ఉన్నాం మనం, కానీ ఇక్కడ ఇంకొక ఆటపాక ఇంకొక వైల్డ్ లైఫ్ శాంచురీ ఉంటుందన్నమాట. సో పర్టికులర్గా ఇక్కడ పెలికాన్స్ ఫ్రమ్ నైజీరియా సీజన్లో అయితే వచ్చి ఇక్కడ స్టే చేసి వెళ్తుంటాయి. ఇది లేక్ అనమాట. యాక్చువల్లీ ఇక్కడ సమ్ వర్క్ ఈజ్ గోయింగ్ ఆన్. లేకపోతే ఇక్కడ బోటింగ్ ఉంటుంది. ఆ బర్డ్స్ దగ్గరికి వెళ్ళడానికి దానికి మనకి ఆ బోటింగ్లో ఏంటంటే మనం ఇవ్వాలి టాపిక్ బ్లాక్ దగ్గర అవుతుందా? ఏ దిగడానికి ఆపుతారా? పక్షులు తినే సమయంలో లేదా విశ్రాంతి చేసినప్పుడు ఆటంకం కలిగించండి. ఆ ప్రదేశం ముందు తెలుసుకోవడానికి స్థానిక ప్రజలు లేదా గైడ్స్తో మాట్లాడాలి. అదే మ్యాటర్. ఏదైనా ప్లేస్కి వెళ్తే మాట్లాడద్దు. అండ్ యూ హ్యావ్ టు డార్క్ కలర్ డ్రెస్ వేసుకోవద్దు అంటారు. ఏ విధమైన వస్తువులు కానీ గుడ్లు కానీ మట్టుకోకూడదు. అవి ఇదే చెప్పాలమ్మా. వాట్ వీ హ్యావ్ టు డూ అంటే కనుక this is about water birds. Wading birds are called water birds, and this is the main bird, which is a pelican. So these are the major pelicans. They'll come and stay here. These are spot-billed pelicans, about 6 kgs weighted. It's mainly white with a grey crest, and these have a large throat pouch untundi, which are used to scoop up the fish from the surface of the water. And this is about pin-tailed sample. Pin-tailed snipe is a bird. This is also a water bird. Okay, so it is mingled with common wetland habitat. They mainly eat insects and earth moths, but also some plant materials they eat. These are all the birds which are mingled with these pelicans here. In general, these are patient while hunting.